กินข้าววังแลง ได้กินหนูพอดี เอฟซีเลยเอาหนูมาฝาก พอเอา เอฟซีมาจากอุบลนี่นี่ เนี่ย แม่น เอา เสียหน้าคนละหมู่เดียว เสียหน้าคือกันเด้อ หนู โอ้ ผักพร้อม พร้อม พร้อม เป็นวะ แม่หยังนี่ ได้หยังมาได้ใส่นี่ เดี๋ยว มาไล่ มาไล่ มาไล่มาหันนี่บ่ โอ้ พี่น้อง ปีดมานะ เฮีย บักพริก โอ้ ทิป 20 บาท นี่ไหม โอ้ย ว่าหน้าแหลมเจ้าหลอดคือกันเถอะ โอ้ ออมแซ่บๆ นี่มึง จักโตเลยนะ สองสามโต มันสองโตสิ โอ้ นี่แม่ ออมใส่ผงซักผ้าเนี่ย ฮะ ออมนี่แม่ ออมใส่ผง เออ นี่มีเกียร์แล้ว บักพริกแล้ว ออมใส่ผงซักผ้านี่แม่ มันต้องสามแจ๋วบวกแกมมันยังแม่น เออ ผงซักฟอกสามแจ๋วบวกแกม โทรหาเพิ่นไปกินน้ำอยู่ ว่าสิเอามาฝาก เพิ่นบ่กิน อยู่ไสล่ะ เอา ก็ว่าบ่เอาเนาะ อยู่ไกลปานใด พอ 4 โล เออ แล้วยิ้มไปกล้องไหน ยิ้มไปกล้องไหน บัดนี้จักสิคิดว่าสิเอาไปเฮ็ดหยังกินพ่อนี่ ออมเท่านั้นแล้ว หาผักออม ออมแซ่บๆ เด้อ มื้อแลงเด้อ สิกินนำได้นี่ โอเคบ่ มันมีสองตัว ผมก็อยากกินพะโล้ พะโล้ตัวหนึ่ง แล้วก็แกงจืดตัวหนึ่ง ฮะ เฮ็ดพะโล้ตัวหนึ่งกับแกงจืดตัวหนึ่ง แกงจืด ไม่ได้ มันเป็นอย่างเดียว เอาจังซี่พอ ซอยจุหนูโลด ให้มันแล้วโลด บ่ต้องเฮ็ดหยัง เจ้าบ่ต้องเฮ็ดหยังยากนี่ แดกคือครึ่งอยู่นี่ เออ เออ เฮ็ดแม่มันซอยจุกิน ซอยจุก็มีอยู่ เออ หนูซอยจุก็มีอยู่บ่ นั่นแหละ บ่ซอยจุหนู เอาหนูไปเฮ็ดซอยจุแม่เข้าใจบ่ โอ้ย เอา มันต้องหาแนวเย็นใส่นี่ ใส่หยังบ่ เอาตู้แช่มีหน่วยก็บ่มีติ เอาให้แล้วล่ะ แล้วแต่สิเป็นบริหารเอาเถอะ บ่มีตู้แช่ เออ คนคือหลายคักแท้มื้อนี้ ฮะ คนคือหลายคักแท้ บัตร 120 บาทแม่ อาญาเลย สดๆ จากเบญจลักษณ์ครับพี่น้องครับ อันนี้อะไรน่ะ บ่เคยได้เบิ่งจักเทื่อเลยสาวน้อย เพิ่นบ่ค่อย เฮาก็บ่ได้มาพร้อม ตั้งแต่ประถม แม่นอยู่ ส่วนมากประถมมาเพิ่นว่าอยู่นี่ ประถมมาเก้า บ้านเสี่ยวเพิ่นจ้างตลอดทุกปี ประถมเก้า ปาด ออมอย่างเดียว ออม นี่แม่ นี่บ่ได้กินแล้วแขกกิน เพราะว่าบ่ต้องหานั่ง บ่ต้องหาผักให้ดอก ยากอยู่ได้แล้ว เออ นี่เด้ ได้จบ ออมเส้นผมพี่เจ้าดิ ก็คือผักแม่ ผักกาด ผักกะหล่ำ ผักหยังไปดิ ผมแต่มาล่างหมดเลย แต่อยู่สาวน้อยหมดเลย เสียงอีสานเลย อ๋อ มรดกเก่าตั้งแต่ มรดกเก่า 10 ปีได้บ่ หลายกว่านั้นแหละเนาะ อันนี้ออกซีดี อันนี้ได้ออกบ่เนี่ย ฮะ ตั้งแต่ออกสมัยออกซีดีมันได้ออกบ่นี่ ออกไว้ อาศัยตัวนี้แล้วออก บ่ โอ้ มาทาง นี่ผมมาออฟเซเมน เซเมนคือเมนตัวเด้อพ่อ ตัวเด้อ เซเมนก็คือนี่แม่ เนี่ย เอาไปออมใส่หนูโลด เดี๋ยว เนี่ย ผมแนะนำนี่ พอเพื่อนนี่ไปออมใส่หนูโลด เดี๋ยว มันไม่ฝาก เดี๋ยว กันว่ามันยังเลยเนาะ เดี๋ยวไทยโกงอย่าไปเด้อ เอา เดี๋ยวมันเป็นหัว เอาไปไทยเด้ เอาไปออมเด้อครับ เอาไปออมพ่อยกหนูอย่าไปเนี่ย เออ ได้แนวไปออมใส่หนูแล้วครับ นี่ละ นี่ละเสียว่ากะหล่ำเขาแม่น กะหล่ำญี่ปุ่น กะหล่ำญี่ปุ่นมานะ ดีบ่มื้อนี้ คนหัวดีอยู่ เออ คนหัวดี แตกโคบๆ เลยเด้ เออ ไปยืนเบิ่งว่าหั่น เออ หัวดีคือเขาเจ้าบอกว่าเดี๋ยวมึงหมอลำ แต่นี่ตลกกันเลยบ่ได้หัวปานใดดอก เออ แต่ว่าโดนๆ เพิ่นมีหมอลำ หมอลำนะ เออ เออ มันห่างกล้องไปถึงหัวแต่เมื่อวานนี่แหม แม่น ได้ยินว่ายายแหลมมา เออ ขึ้นห้านนี้ได้ปะนี่ ส่งเอาเขาเจ้าอยากเบิ่งบ่ ฮะ ส่ง ว่าเขาเจ้าอยากเบิ่งยายแหลม โน่นว่าเขาเจ้าห่างทองไปเบิ่งแต่เมื่อวาน อยากเบิ่งยายแหลม เออ บัดนี้ส่งเอาเขาเจ้าอยากเบิ่งบ่ขึ้นเล่นนั่นน่ะ ส่งหยัง ลูกหลานมาใหม่ ลูกหลานมาใหม่ หวัดดี หวัดดี หวัดดีปู่แหลมหน่อยลูก 19 ปี น้องแนนนี่ น้องแนนนี่ อันนี้นนนี่ อันนี้โจซี่ อันนี้แหลมนะนี่ แหลมซี่ แหลมซี่ มีแหลมซี่ต่างหาก เดี๋ยว ไปเราเว้ย ไป เอาไป ไป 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 เอา โอ้ ไปนะ โอ้ มื้อนี้อยู่ไสรถมื้อนี้ เออ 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 ไป ไปแล้วครับ ได้แนวอยู่แนวกินแล้ว พังพาย พังพายไปแล้วพุ่นน่ะ เนี่ย ความสุขผู้เฒ่า โดนๆ ได้หยอกผู้เฒ่า ฝากไว้ด้วยนะครับ 19 ปี มาสังสรรค์บนเวทีสาวน้อยแพง เป็นมาสมัครนะครับ มากับพ่อ เอ้า สู้ขึ้นแล้วบ่ เอา ครับ ผมจะไปขึ้นเวทีเลยนี่ ครับผม ครับผม ฝาก ต้องถ่ายคลิป ต้องให้ผู้นี้ว่าหนุ่มโจเว้าจะได้ก็บ่คือ ครับ สนุ่มโจเว้าคนสิบ่ค่อยเบิ่ง ฝากงาน ต้องให้ผู้นี้ ฝากงานครับ ฝากงานพี่น้องมื้ออื่นแหละครับ นี่ไหม ลำเสร็จๆ แล้วก็ 28 นี่แม่ ว่างนั่งที่ก็ไปแม่น ก็ไปตั้งอยู่กำมะลาไสนี่ไหม กับน้องแอม ชนทิชา น้องแอม แล้วก็ฟ้าลำสอดแจ้ง แม่น ใจแลกใจ ใจแลกใจ หลังจากน้องแอมเข้าสังกัดแกรมมี่นี่ ขึ้นเวทีหมอลำคณะแรกเลยสาวน้อย แม่น มื้อนั้นกะตั้งแต่บ่ได้เข้าแกรมมี่กับคณะแรกคือกันดิ สาวน้อยที่คนเบิ่งว่า 700,000 วิวนั่น โอ้ ครับ ครั้งแรก ฝากพี่น้องนะครับ วันที่ อันนี้ออนไลน์เห็นบ่ วันที่ 28 กับวันที่ 30 30 ถามข่าว ถามข่าวพระเอกเก่า แม่นครับ เล่าเรื่องบนเวทีลำเพลิน แม่นครับ มีแต่พระเอกขวัญชัย มาเสน ตั้ม ครับ ต้องรัก พระเอก หมีงามดี ครับ เกิดรัก พรปฐม ครับ ไก่แก้ว ปิยวงศ์ ครับ พระเอกซุปเปอร์ยาว พระเอกแท็กซี่ พยายามกับแท็กซี่ก็มา ครับ พยายามเอาแท็กซี่ ครับ บัตร 110 บาท แต่ว่าพี่น้องเหมาสองงานโลด ครับ สองงาน 200 200 บาท ส่วนมากเพิ่นเหมากัน 200 แม่น ซื้อบัตรออนไลน์ ด้อยค่า 2 วัน 200 บาท เห็นแต่เพิ่นโอนมาจังซี่ แม่น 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 ซื้อบัตรจองตั๋วได้หม่องเก่าละ ครับ สาวน้อยเพชรบ้านแพงแฟนเพจ หรือเฟซหนุ่มโจ หนุ่มโจ สาวน้อยเพชรบ้านแพง ครับ ไอ้คนข้างนอกคือว่าหลายแท้ บ่มีหม่องเข้า คนหัวดีบ่ เหมือนเคยเห็นเขาเจ้าหัว หัวนี่ย้อนหยัง หัวย้อนบ่เป็นตาอยากหัว มันก็เลยอยากหัว หัวดีอยู่ น่าใส่อยู่ดอก ถือว่าผ่านอยู่มื้อนี้ พอหนึ่งอยู่ บ่น่าลาดอก เออ ก็เล่นกระชับดีเลย คือ แม่น สลิด พ่อได้หัวนี่ก็เฝ้าตีหัวเข้าบ้านไหม แม่น เออ แต่ตอนนี้คนฟังทางบุญเข้ามาบ่ได้แล้ว บ่มีหม่องอยู่แล้ว บัตร 120 บาท อันเนี้ย บ่เคยเห็นว่าจะทุ่ม พาเดินไปหาจัก 30 วิหน่อย ได้ครับ ไปดูคนนี่อยู่ข้างลำโพงนี่ ยืนข้างลำโพงแล้วก็นี่ถ่ายใช่ไหม ครับผม สัก 1 นาทีแล้วก็หยุดเลย ครับผม ได้